안녕하세요. 어르신 건강을 지키는 정보세상입니다. 오늘은 정말 놀라운 건강 정보를 가져왔습니다. 기침 자주 나세요? 가래가 자꾸 생기고 숨이 차시진 않나요? 그렇다면 오늘 영상 끝까지 보셔야 합니다. 왜냐고요? 그 흔한 오미자가 폐를 지키는 천연 건강식품이라는 사실 알고 계셨나요? 5가지 맛이 나는 열매 오미자. 오미자 하면 떠오르는 게 뭘까요? 새콤달콤한 차, 건강원즙, 아니면 그냥 약재. 하지만 오미자는 단순한 약재가 아니라 폐 건강을 위해 꼭 필요한 자연의 선물입니다. 오미자가 폐에 좋은 이유 1. 폐를 윤택하게 해준다. 한의학에서는 오미자가 폐를 윤하게 한다. 즉, 마른 폐를 촉촉하게 해준다고 봅니다. 기침, 마른 기침, 목이 따가운 증상은 폐가 마르고 약해졌다는 신호인데요. 오미자는 그런 폐의 수분을 보충해주고 진정 효과를 줍니다. 특히 마른 기침, 기관지 건조감이 있는 분들께 아주 좋습니다. 오미자가 폐에 좋은 이유 2. 가래를 줄이고 숨을 편하게 해준다. 오미자에는 쉬잔드린이라는 성분이 들어있어 기관지 염증을 가라앉히고 가래를 덜 생기게 해줍니다. 그래서 천식, 기관지염, 폐렴 후 회복기에 많이 사용됩니다. 실제로 오래 기침하시거나 숨이 가쁜 어르신들에게 오미자차를 꾸준히 드리면 증상이 확연히 완화되는 경우가 많습니다. 오미자가 폐에 좋은 이유 3. 호흡기 면역력을 높여준다. 오미자는 강력한 항산화 작용으로 바이러스나 세균이 폐로 들어오는 걸 막는 데 도움이 됩니다. 면역력이 떨어질수록 감기, 독감, 폐렴 등 감염성 질환에 취약해지죠. 오미자는 호흡기 면역력을 높여주고 잦은 기침이나 폐 감염 예방에도 효과를 보일 수 있습니다. 오미자가 폐에 좋은 이유 4. 노화로 약해진 폐 기능 개선에 도움. 나이가 들수록 폐 기능은 자연스럽게 떨어집니다. 숨이 쉽게 차고 감기에 더 오래 걸리고 기관지가 예민해지죠. 오미자는 폐의 기운을 보충해주고 노화된 기관지와 폐를 부드럽게 회복시켜주는 데 효과가 있습니다. 이런 분들께 강력 추천. 자주 기침하시고 가래가 끓는 분, 폐렴을 앓고 난 뒤 회복 중인 분, 겨울이나 환절기에 감기 잘 걸리는 분, 호흡기 질환 가족력이 있는 분, 숨이 차고 폐활량이 줄었다고 느끼시는 분. 오미자, 이렇게 드시면 좋습니다. 1. 오미자차. 말린 오미자 10g을 물 1리터에 넣고 약불로 30분 끓이세요. 식히고 꿀 1스푼 넣으면 맛도 좋고 효과도 좋습니다. 2. 오미자청. 오미자와 설탕을 10일로 섞어 유리병에 담고 일주일 숙성. 탄산수에 타 마시면 상쾌한 건강음료 완성. 3. 오미자즙. 즙 제품도 좋지만 당분이 많은 건 피하세요. 무첨가배 % 표시가 있는 제품을 선택하는 게 좋아요. 주의사항도 알아두세요. 오미자는 차가운 성질이 있어 속이 찬 분은 따뜻하게 드세요. 빈속에 과하게 마시면 위를 자극할 수 있어요. 약 복용 중이신 분이나 임산부는 전문가 상담 후 드시길 권합니다. 오늘의 정리. 오미자는 폐를 촉촉하게, 기침과 가래 완화에 탁월, 호흡기 면역력 강화에 도움, 폐 건강이 걱정되는 어르신께 꼭 필요한 식품입니다. 혹시 요즘 자주 기침하신다거나 숨이 차고 가래가 많아지셨다면 오늘 영상이 딱 필요한 정보였을 겁니다. 앞으로 감기철, 황사, 미세먼지 많은 날에는 따뜻한 오미자차 한 잔으로 폐 건강 챙겨보세요. 건강은 잃기 전에 지켜야 합니다. 오늘 영상이 도움되셨다면 좋아요와 구독 눌러주시고요. 댓글로 궁금한 건강 정보 남겨주세요. 다음 시간에도 건강한 이야기로 찾아뵙겠습니다. 감사합니다.